เฮามาใส่ขันดอกตี้วัดเจดีย์หลวง เฮาก็มาจอดรถวัดชัยพระเกียรติเหมือนเดิม ตรงจุดเกิดเหตุ ห้ามซื้อของกิ๋นปี๋นี้ แล้วเฮาไปใส่ขันดอกตี้วัดเจดีย์หลวงมา ปรากฏว่า วัดล็อกประตู๋ วัดล็อกประตู๋ เปิ้นล็อกประตู๋เรียบร้อย นี่ แล้วรถเฮาอยู่ในหั้น เปิ้นจะล็อกต๋อน 5 ทุ่ม 11 โมงเมื่อคืน 11 โมงเมื่อคืน แต่ประเด็นคือลองเหงื่อยพอตำบลก่อนบ่าเดี่ยวเนี่ย เออ บ่เป๋นหยัง เทวดาบ่พรมน้ำมนต์หื้อ เดี๋ยวถ้าสมมุติว่าแม่หลวงอะขึ้นรถยนต์เรียบร้อยแล้ว มันก็ไอ้ก้าไม่ขี่รถเครื่องมา ถ้าแม่หลวงขึ้นรถยนต์เรียบร้อยละ หื้อฝนตกเต็มตี้เลย อันจ้องนี่ยืมกั๋นเนอะ ปี๋แล้วก็แอ๊วว่า เออ เดี๋ยวกำปิ้งเอาก้อยมาใส่ เออ แล้วต๋อนปี้บ่ได้ใส่ แล้วก็คือรถก็บ่ได้ออก นั่งอยู่นี่ นั่งอยู่หน้านี่ โกงนี่ จากผู้ทำบุญเป๋นผู้ประสบภัย เซ็งขนาดนี้แล้วอย่างนี้ นี่ นี่ วัดชัยพระเกียรติจ๋ำได้เหรอ ป้าขาดใจ๋กั๋นได้จะโดนล็อกรอบละ